ގާސިމަށް މީހުން ސަޕޯޓް ދޭތީ މި ޓްވިސްޓް ކުރަނީ ކުޑަކުޑަ ސެންޓެންސް. އެއީ ވަރަށް ރީތިވާނެ އެ ސެންޓެންސް. ވަރަށް ރަނގަޅުވާނެ، ވަރަށް މޮޅުވެސް ވާނެ، ހުރިހާ ކަމެއް އެނގޭނެ، ކުރާނެ، އެކަމަކު ވެރިކަމަށް ކަމަކު ނުދާނެ. އެކޭ ކުރިން އަޅުގަނޑު ކީމެންތޯ. އެއީ ދޮގެއް. ގާސިމު ރަނގަޅުވާނީ، ހުރިހާ ކަމެއް ރަނގަޅިއްޔާ ވެރިކަމެއް ރަނގަޅުވާނެ. ހުރިހާ ކަމެއް ރަނގަޅު ނޫނިއްޔާ އެއްކަމަކަސް ރަނގަޅެއް ނުވާނެ. ދެތޯ އެމީހާ ޖެހެނީ ރިފޯމް ވާން. ގާސިމްގެ ރިފޯމް ވާން ޖެހޭ އެއްވެސް ކަމެއް ނީންނާނެ. އެމަނިކުފާނު މި ރާއްޖެ ބިލްޑް ކުރައްވާނެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ގޮނޑީގަ އެމަނިކުފާނު އިށީންނަވާނެ، އިރާދަކުރެއްވިޔާ މާތްރަސްކަލާނގެ ރުއްސެވިޔާ އެއީ އަޅުގަނޑު ބޭނުންވާ ވެސް ގޮތް، އަޅުގަނޑަށް ހީވަނީ ވެސް 100% ދޭކަށެއް ނުކެރޭނެ ވާން އިން ގޮތެއް އެއްވެސް މީހަކަށް ކުރިޔަކަށް ނެތް މާދަމާ މިރޭ ވެސް ދެތޯ. އެހެންވީމަ ހަމަ ވަރަށް ޔަގީން އެމަނިކުފާނުކަން ދިވެހިރާއްޖޭގެ ރައީސްކަން ކުރާނީ. އެއީ އެންމެ ގާބިލް، އަނެއްކާ އެންމެ މި އެލިޖިބަލް ވެސް މި. އެންމެ ގާބިލް، އެންމެ އެލިޖިބަލް، އެންމެ ރަނގަޅަށް ކުރާނީ ވެސް، ދިވެހިރާއްޖެ ބިލްޑް ކުރާނީ ވެސް ޤާސިމް.